길변역 공사소음 분쟁 처리. 공사 현장에서 발생하는 소음 문제는 주변 주민들에게 큰 불편을 끼칠 수 있으며 이는 법적 분쟁으로 이어질 수 있습니다. 소음 문제를 해결하기 위해서는 먼저 소음의 정도와 시간대, 발생 빈도 등을 정확히 파악하는 것이 중요합니다. 이를 통해 소음이 실제로 법적 기준을 초과하는지 확인할 수 있습니다. 주민들은 소음으로 인한 불편을 느낀다면 이를 문서화하여 증거를 확보하는 것이 좋습니다. 또한 공사 관리자와의 대화를 통해 문제를 원만히 해결하려는 노력이 필요합니다. 만약 이 과정에서 해결이 어려운 경우 행정기관에 민원을 제기하거나 법적 절차를 고려할 수 있습니다. 법적 대응을 진행할 때는 소음 피해로 인한 손해배상 청구나 공사 시간 제한 등을 요구할 수 있습니다. 이 경우 전문적인 법률 상담을 통해 구체적인 대응 방법을 모색하는 것이 바람직합니다.